พี่น้อง มื้อนี้มาเว้าเรื่องน้องกล้วย เปรมกมล โตเกียวมิวสิก พี่น้องเอ๋ย มันก็มีคลิปที่ลาวใส่ชุดนักเรียน มื้อนั้นเขาเจ้าธีมนักเรียนเนาะ ศิลปินโตเกียวมิวสิก ผู้ใหญ่บ้านฟินแลนด์ น้องสะตอก สะแตม ก้อง วายุ อะไร ทำไมก็พากันใส่ชุดนักเรียน น้องกล้วย เปรมกมล นี่ก็ใส่ชุดนักเรียน พี่น้องเอ๋ย บัดนี้มันก็มีเต้นเนาะ มื้อนั้นคือสิแม่นไปแสดงอยู่อีสานลำเพลินเตาปูน พี่น้องเอ๋ย เปรมกมลก็ใส่ชุดนักเรียนนี่ล่ะ พี่น้อง จักนักเรียนประเทศใดบุ อันประเทศคือทรงอีปอกอีปูนไปซะละ ชุดนักเรียนแบบนี้ สิ้นกระโปรงสั้นๆ นั่นแหม เสื้อสีขาว บัดนี้สิ้นกระโปรงสั้นๆ แล้วก็ไปแสดงเวที จังหวะหนึ่งลาวบัดฮือกระโปรงขึ้นวืบซั้นสิล่ะ มันก็ฮือบ่โดนดอก ฮือขึ้นวืบซั้นนี่ล่ะ เขาผันเห็นทางในเป็นลักษณะคือจั่งส่งในเนี่ย พี่น้องเอ๋ย บัดนี้นี่ก็มีเสียงวิพากษ์วิจารณ์เนาะ ทั้งทีมโตเกียวมิวสิกนี่เพิ่นก็ว่า โอ้ย จะแม่นน้องกล้าแสดงออก น้องดีให้ ทำยังไงก็น่ารัก พะนะว่านะ แทนที่สิเป็นน่าเกลียดกลายเป็นน่ารัก น้องทำดีมาก มีแต่คนชื่นชมฟังโตเกียวมิวสิกนั่น พี่น้องเอ๋ย แต่ว่าทั้งนี้ทั้งนั้นคนไม่ชอบก็มีเนาะ บอกว่ามันไม่เหมาะไม่ควร ทำไมไปทำอย่างนั้น ว่าซั่นว่านั่นน่ะ ชุดก็เป็นชุดนักเรียน เขาเจ้าก็เว้าไปบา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  พี่น้องเอ๋ย บัดนี้น้องอันกล้วย เปรมกมลนี่ลาวก็ว่าชุดนั่นน่ะมันเป็น มันจะมีบอดี้สูทข้างในเด้ มันมีถุงน่องข้างในเด้ แล้วบัดนี้อันนั้นมันก็ไม่ใช่ลักษณะเหมือนช่วงใน มันลักษณะเหมือนแมสนะ แต่ว่ามีสามหางพี่น้อง ผูกกันไปแล้วเป็นสามเหลี่ยม แล้วก็เซฟเจ้าของพอสมควรอยู่ ก็บ่ได้โป๊ได้เปลือยดอก ว่าซั่นว่านั่นน่ะ เครื่องมีเทิงส่งน่อง มีเทิงส่งทางในพร้อม พะนะว่านั่นน่ะ แล้วก็เปิดแค่แวบๆ แป๊บเดียว บ่ได้เปิดได้โดน แต่คนก็ไปแคปหน้าจอมา มันก็เลยรู้สึกว่ามันโดน สไลด์ก็บ่รู้บ่ พี่น้องเอ๋ย นั่นล่ะ แต่ว่าก็ปังพอสมควรคลิปนี้เนี่ย ลาวบอกว่าเปิดกางเกงในมื้อเดียว ผู้ติดตามเพิ่มขึ้นเกือบหมื่น ปะนะว่า นั่นล่ะ มันก็เลยมีความคิดไปสองฝั่ง ฝั่งหนึ่งก็ว่าน่ารักดี บ่น่าเกลียดดอก เฮ็ดจั่งใดก็น่ารักน้องกล้วยน่ะ ปะนะว่า อีกฝั่งหนึ่งก็ว่าบ่เหมาะบ่ควร พี่น้องเอ๋ย ข้อยก็บ่ออกความเห็นใดๆ ทั้งสิ้น แล้วตั้งแต่พี่น้องจะพินิจพิจารณา เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ